10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้ผ้าติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตรรัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ในหลายคลื่นหลายสถานี ตลอดเถิงฟังตางระบบอินเทอร์เน็ตก็ดี ฟังตางก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ฟังตางยูทูบก็ดี ก็มีหลายช่องตางตี้หื้อศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋น วันนี้ก็มาปะมาปบกั๋นในวันพุธตี้ 27 เดือนมีนาคม พุทธศักราช 2567 เฮาสองเบื้องเฟืองฝ่ายต่างก็มีบุญตี้ได้มาปะมาปบกั๋นอยู่ในแถมพุธนึ่ง ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนานั้นก็ เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาจะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย เปื้อเป๋นก๋านย้อมจิตย้อมใจ๋ตวยกั๋นก่อนเนาะ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผาบแป๊ตังปืน ตานะปารมีหื้อเป๋นผืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมีหื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมีแวดระวังดีเป๋นไม้ไต้ ขันติปารมีก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผ่านผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพายเผตทุกตี้ ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนานที น้องกว้างต่อกว้างแตกตี้ฟองนานนองนานนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาธานพระพุทธังเลย จุ่งมาผายโผดจุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผม อยู่ข้างจังฮ้ายคายคาจังงาสับดิน โพ้นน้ำนาตี้ลงพาดผายคอจั้งไปหักตบเต้า พญามารฮ้องอ้าวอ้าวปูนกั๋วกาบยอมือขึ้นตูนหัวใส่กล่าวว่า ผู้ข้านี้ได้จื้อว่า เป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนดังฝนแสนหาก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆกุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ละเนิกเกิดเถิงคุณพระปุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยแล้ว ต่อไปก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา วันนี้ก็จะเตสน์น้ำเตสน์ธรรม ศรีวิชัยราชกุมาร วันนี้จะเตสน์ผูกถ้วนห้าเน่อ ศรัทธาญาติโยม เตสน์ผูกถ้วนห้า ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระธรรมเตสนาแบบปื๊นบ้านล้านนา ศรีวิชัยราชกุมารผูกถ้วนห้า เจิญจวนได้ตั้งอกตั้งใจ๋ฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทานิ มิถิรายัง ปะวัตติง อาจิกิสสามิ ปุณณะเตวะเส สะภะกัญญาโย นานาระสัง โภชะนัง หาริตวา ราชะกุมารัง อาทิสวาติสัตตะโว ดูราสะปุริสะตังหลาย ตังญิงจายถ้วนหน้า อันมาอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า อิทานิ มิถิรายัง ดังนี้เป๋นต้น ตี้นี้จักวรรณนา จะรอดเถิงเมืองแก้วยอดมิถิรา ก ก๋านแจ้งมา ลุงเจ้าควรเสวยข้าวยามงาย นางกัญญาหลายน้อยใหญ่ อันแควนใจ๊กระตำก๋าน ก็นำอาหารหลายสิ่ง รสยิ่งนานา ใจ๊เงินคำเมียนแล้วก็กาดแก้วพรรณผาย เปื้อนำไปถวายก้มเกล้าแก่ต๋นเจ้าจอมขวัญ ดังตังวันเมื่อก่อนบ่ได้ผ่อนเมินมา เขาปอกหาลืมเล่า หันจองเปล่าได้ได้ ต๋นคำใจ๋ลูกเต้าบ่อยู่ดาวแดนใด สังกาใจ๋จุผู้ใฝ่บ่ฮู้และหาญ เขาประก๋านเซาะสอดไปไขว่ลอดผางกา เซาะไปมาตึมเล่าไขว่ตี้เก่า หลายคนบอกหันต๋นลูกเต้า ต๋นผาบดาวเวียงใจ๋ ต่างมีใจ๋ไหวหวั่นบ่ตั้งมั่น เววางิ้วอาชญานักใหญ่ แม่ตกใส่เหนือหัว มีความกั๋วหลายแล บ่จ้างแก้สันใด ต่างเร็วไวมวลหมู่ขึ้นไปสู่หอคำ ย่อมือตำตั้งเกล้าไหว้เต้าเจ้าผู้บาน ขาบทูลสารกล่าวอู้ หื้อเต้าฮู้ต๋ามมีเจ้าปุเร เตสวังสาราชฟังโอกาส ทูลสากแห่งนางกัญญาน้อยใหญ่ ฮ้อนเอาไม้ปั่นไฟ คะนิงในสันติ บ่เสี้ยงตี้สังกา จึ่งหื้อเสนาแควนใจ๊เอาค้อนไหกองใจ๊สัญญาไปไขว่ดาว หื้อฮู้เข้ากินยา หื้อประจาไพราชตังอามาตย์คนใน หื้อเร็วไวเซาะใส้ หื้อเสี้ยงไขว่ราชธานี ว่าเจ้าบุญมีหน่อหนาว ตกอยู่ดาวแดนใด คนเวียงใจ๋ไพราช ตังอามาตย์เสนานางกัญญาหนุ่มเฒ่า นางแม่เจ้าเฮือนหลวง คนปันปวงน้อยใหญ่ ฮู้แจ้งไขว่สัญญา ใจ๊เววา ใจ๊เซิงดังไม้เนิ้งตวยลม พ่องขี้ขมโศกไหม้ พ่องฮ้องไห้เล่นโลด ย้อนกังวลใฝ่คอย ยังเจ้านาฏน้อยจอมขวัญ เข้าประก๋านฟั่งเฝ้า ออกจากดาวเกหาลี้ไปมา ซ่อนใส่ต๋ามกบไม้เฟยบัง ต๋ามบวกวังหนองล้อง ไขว่จุกฮ้องแอนนา ต๋ามเกหาน้อยใหญ่ เซาะสอดไขว่ไปในตางตี้ไก๋และไก๋ เซาะเสี้ยงไขว่ปะลา แต่ยามมาเมื่อเจ๊าตะหลับต่อเต้ายามแลง ต๋าวันแดงค่ำละหลงลับป่าดงตอนบ่ ก็บอกหันแลฮู้ว่าเจ้าค้างอยู่แดนใด ยินตันใจ๋หลายหลาก เจ้าผู้หากอาตวา พ่องก๋ายกาคืนสู่ยังตี้อยู่เฮือนต๋น พ่องเล่ร่อนรีบหาวคืนสู่ดาว คงกั๋นอภิวันก้มเกล้าบอกเต้าเจ้าต๋ามมี เจ้าปุรีธิราชฟังโอกาสจะไข ดังมีไฟก๋องใหญ่ลุกเอาไหม้ตั๋วต๋น เป๋นกังวลบอกเหือดฮ้อนไหม้เดือดนำหนา ใจ๋เววาสั่นตอนตุ๊กข์ตังคอนถมทอง น้ำต๋านองย้อยหยาด อกไหม้หมาดเคืองกาด ย้อนปุตตาหนอหนาว หายจากดาวปุรี ส่วนเตวีแม่เจ้า คือนางหนอหนาววิมาลา ตังนางกัญญาอันบื่นนา บ่จื้นบานใส ย้อนมีใจ๋จ๋องหอยยังเจ้านาฏน้อย บุญมีนาต่างเคืองขีเอาไม้ ร้องร่ำไห้จอมกั๋นเสียงเนืองนันสั่นเศร้า ควายจุดาวพังกาพ่องเววา ลมเต้าดินดานดาวเล็ดลน โกลาหลอันใหญ่เกิดขึ้นไขว้หอคำแลนา โสภิงโข ปะนะสีวิจยะกุมาโร ส่วนราชกุมารน้อยนาฏอยู่ผาสาทเสาเดียว กับสมสาเหลวยอดซอยงาม จื้นจ้อยสีไหวกาดหลายวันมา ไขว้จอดบ่กึ๊ดลอดเถิงเมือง ลืมขี้เคืองหม่นเศร้า ตกค่ำเจ๊าเจยบาน ส่วนนางนงขานยศใหญ่ก็คือข้าใจ๊เตียมต๋า จื้อนางสีมาหนอเนา นำเอาข้าวอาหารของส้มหวานหลายสิ่ง รสยิ่งนานา ตังบุปผาดอกส้มมายืดน้อมยอถวาย แก่ต๋นจายหนุ่มเนา ตกค่ำเจ๊าง่ายแลง สองลอมแป๋งปี้น้องอยู่ร่วมห้องหอใน บ่มีใผฮู้ได้เต้า เว้นไว้แต่นางสีมา นางบ่จ๋ากล่าวอู้หื้อแก่ผู้คนใดเต้า อดใจ๋อยู่เฝ้าปฏิบัติสองเจ๊าตังวัน ส่วนหน่อหอจันทร์ยศใหญ่ คือเจ้าหน่อไท้ศรีวิชัยกุมาร อยู่สำราญบ่ขาด ก็กึ๊ดขวาดยาวไก๋เยียว มีภัยอันใหญ่จะเกิดได้มีมา ว่ากูนี้นา มารอดยังผาสาทยอดเสาเดียว แห่งนางต๋าเขียวน้อยอ่อนงาม จะจรเหลือคน ย้อนเตวันดาต๋นวิเศษฮักษา บอกว่าขอนำป้อคืนเมืองกั๋นเต้า บุญเหลืองยศใหญ่ ป้อแก้วแก่นไท้สาวศรี ฤๅเสนาบดีหนุ่มเฒ่า ฮู้เงื่อนเก๊ากิริยาเตี้ยงเคืองกาโขดไม้ หยาบกูไหว้ หน่อมุนีต๋นองอาจจบฉลาดสัมปาสิปา มีผญากว้างใหญ่ ฮู้แจ้งไขว้หันไก๋กั๋นคะนิงในเมียนแล้ว ก็บอกนางหน่อแก้วศรีไหวกา ว่าจุ่งหื้อหาไม้แป๋นอันมันแก่นบางดี ตังเหล็กจี่สิ่วตองเจือกจ่องก้องกึกเหนียว เลื่อยปายเหลวมีดพร้าเอามาพร้อมหน้าจอมกั๋น อย่าใค่ปันกล่าวอู้หื้อแก่ผู้คนใด นางก็ใค่ต๋ามตี้ว่าตั๋วเจ้าปี้บุญภายคะนิงหมายใฝ่อ้าง จักแต่งสร้างสังจา เจ้าก็จ๋าตันต่อว่านางหน่อใส่ใจ๋อดผ่อไปไปหน้า บ่เดินจ๋าจักหันสะหลีสุพรรณน้อยหน่อ บ่ถามต่อยาวไป จึงจะใค่บอกเล่าแก่นางหน่อเนาเตียมต๋า เกิดนางสีมาแควนใจ๋ไปเซาะไซ้คงควายยังของหลายมวลมาก ต๋ามเจ้าหากประสงค์อาจิณจงใค่ได้ บ่เว้นไว้อันใด นางเตียมใจ๋แควนใจ๋ ฮู้แจ้งไขว้ใจ๋ใน ก็คงควายซ่อนไซ้ ของน้อยใหญ่นานา สุ กซ่อนมาเตื้อน้อย อดใจ๋ก้อยผายผานนับหลายวัน แต่ได้จิ่งได้เมียนไขว้ต๋ามกำนอกหอคำ น้อยนาฏผู้ฉลาดสัมปาสิมปากอดเล่งดาแต่งสร้างต๋ามกึ๊ดอ้างคะนิง คันได้ 7 วันมารอด จิ่งเมียนจอดบวนละมวล บ่แปรผวนเวทวางสมใฝ่อ้างกวนอาม เป๋นรูปหงส์งามตั๋วใหญ่อาจบินได้เร็วปัน หน่อขุนทันยอดซอยใจ๋จื้นจ้อยนำนา ประดับประดาพร้อมไขว้เก็บเม็ดไว้ภายใน บ่มีใผสักผู้จักอาจฮู้และหัน เว้นแต่นางกำนันผู้ฉลาด คือนางน้อยนาฏสีมา นางก็บ่จ๋ากล่าวถ้อย บ่ปากย้อยยาวไป หน่อจอมไตรหนุ่มเนา คือว่าเจ้าศรีวิชัยกุมาร อยู่สำราญจื้นจ้อย กับนางยอดซอยสีไว้การาชธิดายศใหญ่ 1 เดือนไขว้เถิงตอน บ่เกิดผันคืนสู่ยังตี้อยู่เดิมอ่อน เต้าอาวรณ์อยู่เฝ้า กับสาวหนุ่มเนาโสมภาแลนา อันเทกะเตวะสังยังมีในวันนึ่งไส้ ป้อครัวน้อยใหญ่ญิงจายสังกะลายบ่ผ่อนจิ่งถาม นางน้อยอ่อนสีมาว่า ดูราสีมาเหย หน่อเนามึงอยู่เฝ้าราชธิดา เต้าเอกาเปียว่างบ่มีกู้ข้างปิงใน เป๋นสันใดนั้นไส้ มึงเอาดอกไม้ดวงบานตังอาหารหลายสิ่งละสะยิ่งนานา ดูเหลือต๋าแต่เฮามากกว่าเก่าเดิมอ่อน หรือใผมานอนเป๋นกู้กับแก้วกิ๋นกู้ราชธิดา ย้อนเดิมมาล่วงแล้วนางหน่อแก้วนงคาน เสวยอาหารคาบข้าวบ่มากเต้าตังวัน กั๋นเมืองหันแลฮู้จุ่งกล่าวอู้ปันมา หรือมึงนี้แน่บ่ซื่อเอาไปยื่นหื้อคนใด มึงจุ่งใค่กล่าวเจ แจ้งตี้ต๋ามมีนางต๋าสีแควนใจ๋ฮ้อน เอาไม้แนะนำแสงไขกำบอกเล่าว่านางหน่อเนาราชธิดา นำของนานานี้ใส่ไปน้อมไว้บนบาน อธิษฐานก้มเกล้าปู๋จาเจ้าเตวดาต๋นฮักษาเต็ดต้องคงเขตห้องราชธานี หื้อสันสันดีจื้นจ้อยกากัดก้อยอนตัดลาย ป้อครัวหลายฟังแล้วบ่กัดแก้วสงสัยว่าเป๋นสันใด แต่ก่อนนางน้อยอ่อนสมภา บ่ปู๋จาขาบไหว้ยังเตปะไท้ไปบน หรือว่าต๋นนางนาฏลืมกึ๊ดขวาดสัญญา คนนานามวลมากใค่ป๊นจากอนตรายเตียนย่อมพาย ขาบไหว้ยังเตปะไท้ไปบน หวานละหนและเตื้อบ่ลังเลือเมินนานปาน ดั่งนางนงคานหน่อเนา เยียะผิดแบบเบ้าธรรมดา เหตุปู๋จาจั้นใจ๋บ่เว้นไว้แลง่าย ตู๋ตังหลายหันหลากบ่ออกปากจากใค่ จากอดใจ๋ถ้าผ่อหื้อแจ้งต่อสายต๋า ดูราสีมาเหยแควนใจ๋ มึงอย่าได้บังอำ จุ่งไขกำกล่าวโอ้ ต๋ามเมืองฮู้แลหัน อย่าใค่ปันกล่าวถ้อยเป๋นกำถ้อย มุสากั๋นลอลาดักอยู่บ่กล่าวอู้ ต๋ามมีมึงจักหนีบ่รอด เตี้ยงมวยมอดวำวาย ก็ควรหลายน้อยใหญ่มาแวดใก้สะปาดแล้ว ปากั๋นค่ำลาบข่มขนาบ นานานางสีมาแควนใจ๋อดบ่ได้เหลือใจ๋ ก็จะไขกล่าวอู้หื้อเขาฮู้ต๋ามมีแลนา ตัสสะ วัจจะนัง สุตั๋ว ป้อควรหลายใหญ่น้อย ได้ยินถ้อยกำจ๋า แห่งนางสีมาหน่อเนา ตั้งแต่เก๊าสุดปาย เขาตังหลายรีบหาวขึ้นสู่ดาว คงกั๋นอภิวันน้อมไหว้ เซิ่งท้าวไท้ผู้บาน ขาบทูลสารบอกเล่าแก่ท้าวเจ้า ต๋ามมีเจ้าปุรีศรีวิราช ฟังโอกาสกำจ๋าอันเขามากล่าวอู้ก่อนว่า วู้ตังต๋น ดั่งไฟโลนไหม้หมาดโขดขนาดเหลือหลาย ตังเสือลายตั๋วใหญ่ ต้านเอาไม้ตี๋หาง เจ้าหอขวางลุกขึ้นเอาตี๋นตืบปื้นผางกา แล้วหื้อเสนาแควนใจ๋เรียกนางหน่อไท้มาปันกั๋น สลีสุพรรณกลิ่นกูมานั่งอยู่กองต๋า เจ้าปาลายศยาวก็ต้านกล่าวกำไป ว่าป้อครัวในน้อยใหญ่มาขาบไหว้ตูนสา ว่ามึงนี่นาบาปง่ายเอาใจ๋ ต่างใค่แดนไก๋มานอนในแนบข้างบนผาสาทกว้างเสาเดียว มึงจุ่งแล้วกล่าวแก่คือเตี้ยงแต๊ต๋ามธรรม ว่ามีดั่งกำบอกเล่า หรือเขาจะเปล่าได้ได้ นางคิงผายหน่อเนา ย่อมือต่างเกล้าทูลสา ว่าข้าแด่พระปิตากุณใหญ่ ข้าลูกไท้ขอขมา กำเขาจ๋ากล่าวแก่มีแม่นแต๊ต๋ามกำเจ้าหอคำติราช ฟังนางน้อยนาตูนสาซ้ำโกธา ไม่เอายิ่งกว่าเก่านำหนา จึงใค่จะถามทีว่ามึงจงจี้มาไหว้ มันเป๋นคนใดนั้นไส้ ขึ้นรอดได้ไปบน มันเป๋นคนต่างเตศ หรืออยู่เขตเฮาลา เป๋นปุตตาภายราช หรือลูกอามาตย์คนน้อย หรือเป๋นสายใจ๋ลูกเต้าต๋นผาบดาวปาลา มันได้มารอดห้องตางหน้าป่องเบ็งจร หรือเตียวจรดันสอดขึ้นไปรอดหอน้อย มึงจุ่งไขกล่าวอู้หื้อกูฮู้บัดเดี่ยวนางต๋าเขียวนอนไท้ ย่อมือไหว้ตูนสาว่า ข้าแต่ปิตาป้อเจ้าต๋นเป๋นปิ่นเกล้าเหนือหัว อันว่าตั๋วลูกน้อยขอตอบถ้อยว่าตี้ต๋ามพระผู้มีเจ้าป้อ หากต้านต่อจะถามต๋นใจ๋ลามหน่อเนา อันมาอยู่เฝ้าแป๋งปาน ในหอจ๋านผาสาทจื้อศรีวิชัยราชกุมาร อยู่สันฐานต่างห้องคงเขตต้องมินติลา เป๋นปุตตาเจ้าจ๊างมีจื้ออ้างว่าอาทิตย์วังสราชผู้บาน ราชกุมารยศใหญ่มารอดได้สันใด บ่อาจไขกล่าวอู้เหตุบอกฮู้ยามมา ขอปิตาต๋นป้อเมตตาต่อปูนตี้โต้ษลูกมีแต่โสด ขอป้อโผดวังต๋ามเจ้าหอคำยศใหญ่ ฟังนางหน่อไท้ไขจ๋า ซ้ำเครื่องขากว่าเก่า ด่านางหน่อเนาใส่ใจ๋ว่ามึงจังไรแต๊ไส้ เป๋นลูกเต้าไท้เสียดาย ลูกคิงผายผาเสริฐลักษณะเลิศเหลือคน ใจ๋มัวหม่นกำเศร้าตัณหาเข้าบังอำ เต้าฟังกำลายลายแห่งจายต่างกาย แดนไก๋ต๋ามึงใสว่าว่องบอกหันจ้องกองเด ฟังว่าตี้กล่าวอู้ก็เล็งฮู้ตวยลม เยียะบ่สมลูกเต้าต๋น ผาบดาวเวียงใจ๋ ใจ๊จั่งไรจะถ้อยมากล่าวถ้อยมุสา ว่าเป๋นปูนตานยศใหญ่แห่งเต้าไท้หอขวาง ตั๋วมึงนางฟังแล้วใจ๋ผ่องแผ้ว โตมาโสมานัสสา ว่ามันจะกล่าวแก่ มีเตี้ยงแต๊ดีหลี กั๋นเจ้าปุรีน้อยใหญ่ ฮู้แจ้งไขว้กิริยา จักนินตาเล่าเศร้า ไปไขว้ดาวเวียงใจ๋ เถิงเมืองไก๋ต่างห้อง แดนเขตต้องนานา มึงปาลาใบบอด บ่กึ๊ดรอดตังวาย โต้ษมึงหลายแต๊โสด กูบ่โผดวางตำ จักหื้อนำไปฆ่ากั๋นใจ๊ต่างหน้าจั่งไร มึงจุ่งไว้คืนสู่ยังตี้อยู่ บัดเดี่ยวไปจะเหลียวบอกเล่าแก่ใจ๋ บาปเศร้าปาลาหื้อดังดาอยู่ท่า พร้อมตั๋วหน้าจอมกั๋น กูจักฟันตังกู้ หื้อหมบหมู่วำวาย อย่าได้หมายจักรอดป๊นจากขอดมรณะ นางโสภาหนอนา ฟังป้อเจ้าไขปาน อกเป๋นขวัญ โวกงอน ตุ๊กข์สะต๊อน ถนัดใจ๋ น้ำต๋าไหลสะอื้น ยอมือขึ้นอัญจุลี แล้วลาหนีย้ายบาท ขึ้นผาสาทเสาเดียว แล้วรีบเร็ว ยับไว้ยังใจ๋ ถ้อยไล่ปาลาแลนา โส ราชาส่วนพญาศรีวิราช ป้อนางน้อยนาฏศรีไว้กา พิจารณาข้าก้อยว่ากั๋นหื้อพวกน้อยใจ๋ใฝ่ รีบเร็วไวย้ายบาท ขึ้นผาสาทเสาเดียว ก็รีบเร็วยับไว้นำมาร มาไว้ว่องไวก๋างกองคงกั๋น เปื้อจักฟันลาบสา คือความหน้าวำวายเยียวต๋นใจ๋นั้นไส้ ฤทธิใหญ่เหลือคน โกเวทมนต์วิเศษ จบแจ้งเปตสัมปาสิปปา มันเครื่องก๋าโขดก๋าเตี้ยงจักฆ่าต๋นกู จุ๋มคนดูอยู่ไก๋เตี้ยงต๋ายไขว้ถมนา ตังปุริสาพวกน้อยย่อมกาดก้อย บ่สงสัยจายแดนไก๋นั้นไส้ กั๋นบ่จบไขว้ทิพย์มนต์ บ่อาจเอาต๋นขึ้นสอดบนผาสาทยอดผางกา กั๋นละสาประมาทเตียนย่อมอาจเถิงต๋าย โบราณหมายบอกเล่าว่าเจื้องูเห่างูเขียวตั๋วนิดเดียว น้อยน้อยเต้านิ้วก้อยมือนาง อย่าได้วางใจ๋ง่ายว่าผิดบ่ร้ายเถิงต๋าย ควรปงหมายอย่าจา หื้อพวกข้าโยธามีนำหนามวลหมู่มาพร้อมอยู่เร็วปัน เจ้าหอจันทร์เกิดแล้วก็คืออามาตย์แก้วต่างต๋า ตี้สัญญาเป่าฮ้องไปไขว้ห้องเวียงใจ๋ หื้อโยธาในน้อยใหญ่มาพร้อมไขว้บัดเดี่ยวแลนา สัพเพเตโยธา อันว่าโยธาน้อยใหญ่ฮู้แจ้งไขว้สัญญา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ปันปวง เต๋มข่วงหลวงจุดาวเสียงสะเซ้านาเนือง ปานดังเมืองใหญ่กว้าง จักแตกม้างเพทา คือเสนาหมู่จ๊างอันเอกอ้างใจ๋งาน ตั๋วเจียงคานสูงใหญ่ประดับไขว้ดูงาม มีหลายหลามบ่น้อยนับอันร้อยเป๋นหมาย เสนาหลายกาแกว่นอาจหกแล่นเร็วไว ตังเสนาในรถลากเต๋มจุภาพแดนดิน เสนาเตียวตี๋นหลายแลเต๋มจุ แง่อันนา ถือพละกับดาบเตนพระผาบสะสนเขาจุคนอาสู บ่ก่อนฮู้กั๋วต๋ายกั๋นเสนาหลายน้อยใหญ่มาพร้อมไขว้บัวละมวล กาละกวนมารอดเต้าต๋นยอดปาลา ก็มีอาชญาปงขาดยังต๋อยว่า ราชองค์การว่า ดูราเสนาก๋านเหย เป๋นต๋ามีใจ๋ถอยจ๊าแดนไก๋ มาอยู่ในปราสาทแห่งนางราชธิดาหลายวันมา แต่ไส้มันเตี้ยงฮู้ไขว้ติ๊บประมนจุ่มเลปนน้อยใหญ่ อย่านับได้หวังใจ๋ จุ่งรีบไปตี้ไก๋หวังแวดไวจุป๋าย อยากหื้อใจ๋ถอยไล่ได้ภาคหน้าหนีไปกั๋น จะไก๋เสี้ยงขาดเต้าธิราชผู้บาน ก็ขี่จังสารตั๋วผาเสริฐลักษณะเลิศมงคล นำเลปนภายใต้ล้อมปราสาทใหญ่พังกาแห่งราชธิดาหนอนเนา เปื้อจับยับเจ้าบุญมีหั้นแลนา โสภิโข ปะนะ โพธิสันโต ส่วนหน่อโพธิญาณหนุ่มเนา คือว่าเจ้าศรีวิชัยกุมาร ฟังโยธาหารโขกองสนั่นก้องปาลาเจ้าแลต๋าสันผ่อตัดหน้าป่องเบ่งจรต๋ามดินดอนตี้ไก๋ ผับเสียงไขว้อันนา มีโยธามวลหมู่หวังแวดอยู่จุป๋าย ดูมากลายเหลือแหลนับบ่แป๊ ดีหลีหนอมุนีกิ๋นกูกองกวาดฮู้เร็วปาน ว่าเจ้าหอจันทร์ยศใหญ่คือไพร่ไต้โยธาไล่กั๋นมาแวดเฝ้า เปื้อยับเจ้าเอาต๋ายต๋นคำใจ๋ ฮู้แล้วก็บอกนางแก้วศรีไวกาว่า ดูราสะหลีโสภาเหยน้องนาว บัดนี้เจ้าหอขวางป้อแห่งนางน้องไทย นำไพร่ไต้โยธามีนำหนามวลหมู่มาแวดอยู่จุป๋าย ย้อนใจ๋หมายใค่ฆ่า ปี้ความหน้าเมื่อมอน ปี้ขอจรจากน้อง ปิ๊กปอกห้องเวียงใจ๋ น้องจักไปจอมปี้ หรืออยู่นี้เดียวดาย กั๋นน้องหมายใค่กว่าเอาตางหน้าเป๋นไป ของอันใดควรใจ๊ปกเมียดไว้สับปันกั๋น จอมขวัญกิ๋นกูแมกจักอยู่นั้นไป จุ่งต๋ามใจ๋น้องเนาจักกึ๊ดเล่า หันดีนางสมสะเร น้อยหน่อจึงตันต่อไขจะว่ากั๋น สายต๋าเจ้าปี้จักหลีกลี้หนีไก๋ น้องขอไปจอมกว่าเอาตางหน้าเป๋นหมาย จักสุขหลายจื้นจอย หรือต่ำก้อยเครื่องเขอยู่ดงเรเตื้อนทอง หรืออยู่ห้องเวียงใจ๋ ขอจอมไปอยู่ไก๋จูจ้วยใจ๊ตี๋นมือขอบุญเลิศ เจ้าปี้มีใจ๋เก๋คนนารีบไก๋กา อย่าจะเอาตั๋วข้าไปปัน ย้อนเจ้าหอจันทร์ป้อไต้ยินโขดไม้นำนา กั๋นสองลาเนินจาตันเตี้ยงคา เฮาลาโยธาหลายมวลหมู่มาแวดอยู่นำนานอกหอคำ ยอดซอยจึงตอบตอยไขจะว่า ดูราสะหลีโสภาเหยน้องไทย นางอย่าได้เคืองใจ๋ โยธาในอาจกาบ่อาจฆ่า เฮาลาปี้จักปาดน้องเนารีบไต่เต้าพันภายบอกหื้อต๋าย กาดก้อยย้อนพวกน้อยคนในกั๋นจะไก๋เมียนแล้ว เจ้าหน่อแก้วต๋าเขียว ก็รีบเร็วแต่งไว้หื้อพร้อมไขว้จุ พรรณไพรบอกหื้อต๋าย กาดก้อยย้อนพวกน้อยคนในกั๋นจะไขเมียนแล้ว เจ้าหน่อแก้วต๋าเขียว ก็รีบเร็วแต่งไว้หื้อพร้อมไขว้ จูอันไปก๋ำจังไร จะต่อยเตี้ยงจองห้อยต๋นกู เจ้าบุญจูน้อยหน่อจิ่งเอิ้นต่อจะไข เซิ่งเจ้าหอใจ๋ธิราช ป้อนางนาฏสีไวกาว่า ดูราพญาต๋นยศใหญ่ ผ่าแผ่นไตรปุเร แต่เดิมทีเมื่อก่อนข้าอยู่บ่อนเวียงใจ๋ หื้อคนเตรียมใจ๋ผู้ฉลาดมาโอกาสตูนสาร ขอนางนงคานหน่อเนา ไปเป๋นเก๊าราชญาเต้าได้จะด่ายอ ฝากกำต่อตวยไปว่า ก๋านมีใจ๋ใค่ได้ยังแก้วแก่นไท้โสภา หื้อสยอง มาไหว้วาดโดยอากาศไปบน จากหื้อต๋นลูกน้อย ไปเป๋นกู้หอยจะญาบัดนี้นาตั๋วข้า ข้ามต่อต้าปฏิญญาสยองสันมาน ลอดเถิงของยอดเสาสันเล เจ้าปุเรยศใหญ่ปอยโขดไม้ตาปาง ลืมเสียยังกำเก่า กิ๋นข้าวเน่าเสียสม จากตกขุมมวยม้าง ย้อนเวทว่างเสียธรรม จุ่งรีบจ๋ำปงขาด หื้อไพราชโยธา มีน้ำหนามวลหมู่ปอกตี้อยู่ไผมัน ข้าขอผันปอกเต้าคืนตี้เก่าเวียงใจ๋ ขอนางนงไว้กิ๋นกู้ ไปกราบเตรียม ไปเป๋นกู้เตรียมคิง เจ้าบุญเป็งกล่าวแล้วก็เอานางแก้วสีไวกา รีบลีลาไวว่องเข้าสู่ตองหนยนต์หง จากสายโยงรีบเข้าออกจากเด้าหอในลีแล้ว จะไขกล่าวถ้อยลา นางข่อยกัญญาว่า ดูราสีมาเหย แควนใจ๊นางอย่าได้มองผ่าน จุ่งสำราญเตี้ยงเต้า ทุกค่ำเจ๊าสวรรค์สาดี ก๋านบุญมีปางก่อน บ่ได้ผ่อนตวยตัน เตี้ยงหันกั๋นไปหน้า บ่เดินจ๊าหลายปี๋ ก๋านไขว่าตี้เมี้ยนแล้ว ก็จะหงแก้วเจียงคาน ออกไปจากจานปราสาท ขึ้นอากาศไปบน พัดเวียนวนลืมเล่า ไขว่ตี้เก่าสามตี้ เจ้าปุเรติราชตั้งอามาตย์โยธา มีน้ำหนามวลมาก จูผู้หากอัศจรรย์ ต๋าและจันทร์ขึ้นฟ้าปาก ก็อาต่อลมความขี้โขมโขดไหม้ ลืมเสียงไขว่สับปาน มือถือผานหอกดาบ ตังปืนอาบยายำ ก็วางตำเสียงไขว่ บ่เว้นไว้คนใดหน่อ จอมไตรน้อยนาฏ ก็จักหงอาจเจียงคาน เหินบินสารรีบหาวปนจากเด้ากองต๋า จากปาลาเตศต้องไปสู่ห้องแดนไกล เปื้อหมายใจ๋คืนสู่ยังตี้อยู่มิถิลาแลนา เนติตัง ขีญาสังวรรณนาวิเศษ จากห้องเขตศรีวิชัยราชกุมาร ผูกห้าปางเจ้าหน่อละบุญมี ปางนาลีปานาลีหน่อไท้ คืนหงส์ใหญ่เจียงคาน เหินบินสารไววาด โดยอากาศเวกหา เปื้อไกลกาไปสู่ยังตี้อยู่เดิมอ่อน จากด้านจรไปลอดเถิงตี้จอดดังไม้ หรือผ่านผายลงห้อง ไปตกต้องแดนใด ผูกต่อไปจักจี้ ส่วนผูกนี้วางลงก่อนแลนา ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้ฟังพระสัทธรรมเตสนาก็ดี ก๋านได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนาก็ดี ก็ปริปูรณังเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ก็ธรรมนี้ก็ยาวปอสมควรเนาะ ศรัทธาญาติโยม ธรรมก็ยาวปอสมควร ก็สองหน้าเกือบเต็มเหมือนกั๋นนะ ศรัทธาญาติโยม สองหน้าเกือบเต็ม เพราะว่าธรรมก็เริ่มเข้มข้นมาแล้วนาเนาะ ศรัทธาญาติโยมต้านตังหลาย เนื้อหาใจ๋ความก็เริ่มตี้จะเข้มข้นมาแล้ว ก็ผูกต้วนห้า ธรรมผูกนี้ก็มีอยู่ 25 ผูกเนาะ ศรัทธาญาติโยม ปอดโต้ ยาวเหมือนกั๋นนาเนาะ ซีรีส์นี้ยาว เตสน์วันนี้ผูกห้าก็เหลือแถม 20 ผูกอะ ศรัทธาญาติโยมต้านตังหลาย เหลือแถม 20 ผูก มาเหลียวผ่อเวลาต๋อนนี้ก็ตี 4 กับ 23 นาที ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ว่าเนื้อหาใจ๋ความสำคัญของศรีวิชัยราชกุมารนี่ ผูกต้วนห้าจะเป๋นจาใด อันว่าธรรมศรีวิชัยราชกุมารผูกต้วนห้านี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงว่า ก็เมืองมิถิลานี่ กันว่าเขาสองคนได้ขึ้นไปเนาะ ได้ขึ้นไปอยู่ตวยกั๋นแล้วนี่ ก็ได้มีนางได้มาเซาะหา ศรัทธาญาติโยม เขาตังหลายก็มาเซาะหายังลูกเต้าของพระราชาว่า โอ้ บ่าเดี่ยวนี้นี่ ผ่อไปผ่อมา ต๋นคำใจ๋ ก็คือว่าเจ้าศรีวิชัยราชกุมารนี่ หายไปตางใด เซิ่งเป๋นลูกเจ้าเต้าพญาอยู่ตี้ไหนตางใด เขาก็ปากั๋นเซาะหา เพราะว่ากั๋วอาชญาของป้อพญาจะมาสั่งหื้อตัดฟันคอ ก็เลยต่างคนต่างเซาะหาแล้วบ่ปะ ก็เลยปากั๋นไปไหว้สาป้อพญาเป๋นเจ้าว่า โอ้ ไหว้สาป้อพญา บ่าเดี่ยวนี้นี่ นางกัญญาตังหลายนี่ฮ้อนอกฮ้อนใจ๋ เพราะว่าเซาะหาบ่ได้ แล้วจะเยียะจาใด ก็เลยได้เอาค้อนตี๋ก๋องใจ๋อะ ตี๋ก๋องใจ๋หื้อเสนาอามาตย์ประชาราษฎร์ตังหลาย ตึงบ้านตึงเมืองจ้วยกั๋นเซาะว่า เจ้าราชกุมารนี่ไปตางใด คนเวียงใจ๋ตังหลาย ตังเสนาอามาตย์นางกัญญาตังหลาย ก็ปากั๋นเซาะเนาะ จิตใจ๋นี่ก็เซิ่งเหมือนไม้เนิ้งตวยลม นี่ศรัทธาญาติโยม โอ้ หลับต๋าตึงหันภาพเลยเนาะ จิตใจ๋เซิ่งเหมือนไม้เนิ้งตวยลม โอ้ มันตึงไหวหวั่นไปมา เซิ่งไปเซิ่งมา คนใดอู้จาใดก็ตึง ใจ๋ก็ตึงไหวหวั่นนะ ศรัทธาญาติโยมต้านตังหลาย กันว่าเซาะหาแล้วนี่ บางพ่องก็ฮ้อง บางพ่องก็ไห้ ก็ย้อนว่ากังวลว่า เจ้าน้อยนาฏจอมขวัญปากั๋นไปตี้ใด ก็ปากั๋นไปเซาะหาต๋าม ในธรรมเปิ้นว่า ไปลีบไปมาเซาะไซ้ต๋ามคุ้มไม้เฟยบัง ต๋ามบวกวังหนองล้อง ไขว้จุกห้องอาณา ต๋ามเกหาน้อยใหญ่ เซาะสอดไขว้ไปใน ตังตี้ใก้และไก๋ เซาะเสียงไขว้ปาลา แต่ยามมาเมื่อเจ๊าตราบต่อเต้ายามแลง ต๋าวันแดงค่ำล่าลงลับป่าดงตัน ก็บ่หันแลฮู้ว่าเจ้าค้างอยู่แดนใด ปากั๋นเซาะไปหมดอะ ศรัทธาญาติโยม ต๋ามคุ้มโคหญ้า บ่ว่าต๋ามแม่น้ำ ต๋ามบวกต๋ามล้อง ต๋ามห้อง ต๋ามสะปะสะปัน เพราะว่ากั๋วไปตกน้ำไปจ๋มน้ำกาก็ว่าจะได้ ต๋ามเกกาน้อยใหญ่ เซาะไปหมดอะ ตั้งแต่เมื่อเจ๊าอะ ศรัทธาญาติโยม จ๋นเถิงเมื่อค่ำมา ตะวันปอตกแล้ว ก็บ่ปะ โอ้ โต้ ยินตันอกตันใจ๋นักแก ก็ปากั๋นปิ๊กคืนสู่ยังตี้อยู่เฮือนต๋น แล้วก็ฟั่งไปก้มกราบอภิวัน ก้มเกล้าทูลสาว่า โอ้ ไหว้สา ป้อพญาเป๋นเจ้า บัดเดี่ยวเดี๋ยวนี้นี่ ข้าเจ้าตังหลายเซาะหาก็ตึงบ่หัน เมื่อเจ้าพญาได้ยินได้ฟังดังอั้นนี่ก็ โอ้ เหมือนกับว่าในจิตในใจ๋นั้นนี่ มีไฟก๋องใหญ่ลุกเข้ามาเผาเนื้อเผาต๋น เผาจิตเผาใจ๋ ก็เป๋นกังวลเนาะ ว่า โอ้ จะเป๋นจาใด ออกจากบ้านจากเมืองไป ก็จะเป๋นตุ๊กข์จาใด ส่วนว่านางเตวีแม่เจ้าก็ คือว่านางวิมาลา ตังนางกัญญาอ่านหมื่นหน้าบ่จื้นบานใส ย้อนมีใจ๋จ่องห้อยยังเจ้านาฏน้อยบุญมี ก็ปากั๋นไห้ ศรัทธาญาติโยม แม่กับนางกัญญานาฏสนมตังหลาย ก็ปากั๋นไห้ เพราะว่าดิ้นดะดิ้นดาวดอกเปิ้นว่าเนาะ ดิ้นดะดิ้นดาวพ่องเววาลมเต้า ดิ้นดะดาวเลนโลนโกลาหลอันใหญ่เกิดขึ้นไขว่หอคำ โอ้ ไห้ตี๋อกตี๋ต๋น ไห้ดิ้นอยู่หั้นเนาะ ส่วนเจ้าศรีวิชัยราชกุมารนี่ หลังจากตี้ได้ไปอยู่ในปราสาทเสาเดียว กับนางศรีไวกาแล้วหลายวันมาแล้ว ก็บ่ได้กึ๊ดลอดเถิงเมือง ลืมหมดอะ เพราะว่ายังได้อยู่กับสาวคนตี้ฮักลูกเนาะ อยู่กับสาวคนตี้ฮัก วันเดือนปี๋นี่ลืมหมดอะ ศรัทธาญาติโยมต้านตังหลาย บ่กึ๊ดหาแล้ว ส่วนนางศรีไวกานั้นนี่ ศรัทธาญาติโยม ก็มีข้าใจ๊อยู่คนนึ่ง จื้อว่านางสีมา นางสีมานี่เป๋นนางข้าใจ๊ ก็เป๋นคนตี้นำเอาอาหารของส้มของหวานหลายสิ่ง บ่ว่าจะเป๋นบุปผามาลามาถวาย หื้อกับนางศรีไวกาเป๋นประจ๋ำตึงวันตึงวัน แต่ว่านางนั้น ศรีไวกามาตั้งแต่เจ้าศรีวิชัยราชกุมารนี่ ได้ขึ้นมาอยู่กับนางศรีไวกาเนาะ ก็ได้นำเอาอาหารนี่ ศรัทธาญาติโยม นำเอาอาหารนี่ได้นักกว่าเก่าลอ ได้นักกว่าเก่า นักกว่าเก่าแล้ว ป้อครัวตังหลายอะเนาะ ป้อครัวตังหลายก็มีความสงสัยว่า โอ้ กู้เตื้อนี่ นางศรีไวกานี่ นางศรีไวกานี่กิ๋นน้อยเดียวนี่เนาะ นางศรีไวกากิ๋นน้อยเดียวนะ แล้วเยียะใดบ่าตึงวันตึงวันนี่นี่ นางสีมาเอานำเอาอาหารของหวานของคาวตังหลาย นักขึ้นไปเป๋นเต้าตั๋ว เอ๊ะ กาว่าจาใด ป้อครัวตังหลายก็เลยได้ปากั๋นมาแวดเฝ้าอะ ป้อครัวตังหลายก็ปากั๋นมีความสงสัย ก็มาถามยังนางสีมาว่า นางสีมาเหย มึงนี่นาอยู่เฝ้าราชธิดา ก็ตั๋วคนเดียวเอกาเปล่าว่าง บ่มีคู่ข้างอยู่ตังใน เป๋นสันใดมึงนี่นา เอาดอกไม้ก็ดี เอาอาหารของกิ๋นตังหลาย มันผ่อนักเหลือเก่าก่อน กาว่ามึงนี้มีใจ๋บ่ซื่อ เอาไปยื่นหื้อใผกา อีหนู เอาไปขาย เอาไปกิ๋นเนี่ยกา มึงนี่เป๋นคนบ่ดี เพราะว่าแต่ก่อนปางหลังนั้นนี่ นางสีไวกานี่กิ๋นข้าวน้อยเดียว บ่ใจ้กิ๋นอย่างตึงวันนี้ นางสีมาก็เลยได้ตอบว่า โอ้ ไหว้สาป้อครัวตังหลายเหย นางราชธิดาสีไวกานี่นา กิ๋นก็กิ๋นเต้าเก่านั่นเนาะ และเหตุตี้ข้าเอาของกิ๋นตังหลายไปนักนี่นา ก็ย้อนว่า นางสีไวกาพระราชธิดาเนี่ย นำของตังหลายไปน้อมไหว้ ไปบนไปบาน ไปอธิษฐานหื้อกับเตวบุตรเตวดา ต๋นฮักษายังบ้านจ้องหอเฮือน ต๋นฮักษายังบ้านเมืองเมืองฝาย ต๋น ฮักษายังตี้อยู่ตี้กิ๋น หื้อได้อยู่ดีมีสุข ป้อครัวตังหลายฟังแล้วนี่ก็กึ๊ดว่า โอ้ ตั้งแต่สมัยเมินมานี่บ่เกยหันนางราชธิดาได้ไหว้ยังเตวบุตรเตวดาเตปะไท้เมืองบนสักเตื้อ แล้วบ่าเดี่ยวนี่ก่ำลังมากึ๊ดไหว้ ก็มีความสงสัยอะ แล้วก็เขาตังหลายก็มีความสงสัยอยู่หั้นแล้ว โอ้ มันผิดสังเกตเลยเนาะ มันผิดสังเกต เขาตังหลายก็เลยมาแวดหน้าแวดหลัง มาอู้มาจ๋ากับนางสีมา กั๋นว่ามึงบ่อู้ความจริงนี่นะ กูนี่จักปากั๋นบุบ ปากั๋นตี๋ ปากั๋นฆ่า ก็เถิงจะหื้อสูนะ ได้ยอมฮับความจริง ถ้าบ่ยอมฮับความจริงก็ต๋ายอะ หันก่อ ป้อครัวตังหลายได้ถามเนาะ ได้ถามดังอั้นแล้วนี่ นางสีมาก็อดบ่ได้อะ กั๋วต๋ายก็กั๋วเนาะ เยียะใดบ่จั้งเยียะก็เลยเล่าอะ เล่าหื้อเขาฮู้ว่านางสีไวกานี่มีป้อจายมาอยู่ตวย ลุกตี้ไหนตะใดมาบ่ฮู้ ข้าเป๋นคนใจ๊ก็กั๋วโต้ษอาชญา ก็เลยได้ปกปิดไว้ ส่วนข้าวตี้เอาไปหื้อละต้านตังหลายถามนี่ก็บ่ใจ้ว่าไปไหว้เตวบุตรเตวดาหยังอะ เพราะว่าเอาไปหื้อเจ้ากุมารนั่นนะกิ๋น หันก่อ ป้อครัวตังหลายฮู้ดังอั้นแล้วก็เลยปากั๋นไปไหว้ป้อพญา ศรัทธาญาติโยม ปากั๋นไปไหว้ป้อพญา พญาศรีวิราชได้ยินแล้วก็โต้ มีความโขดอะ ศรัทธาญาติโยมต้านตังหลาย เอาตี๋นตื้อปื้นเนาะ เอาตี๋นตื้อปื้น แล้วหื้อเสนาอามาตย์ตังหลายนี่ไป ปากั๋นยกทัพไป ไปเอาตั๋วของไอ้ตี้มาอยู่กับลูกหั้นลู ลูกของข้านะ มันเป๋นใผตังใด ไปเลยไป ปากั๋นไปยับไป หันก่อ เขาตังหลายก็ปากั๋นไปอะ ศรัทธาญาติโยม ปากั๋นไปหวังแวดเฝ้ายังปราสาทเสาเดียวนั่นนะ จะขึ้นก็ขึ้นบ่ได้อะ ศรัทธาญาติโยม เพราะว่าบ่มีพละก๋ำลัง แล้วก็บ่มีคาถาอาคมเนาะ เขาตังหลายก็มาลู เขาตังหลายก็มาแวดอยู่หั้นนะ ศรัทธาญาติโยมต้านตังหลาย เรียบร้อยแล้ว ป้อพญาก็มาเอิ้นถาม มาเอิ้นถามยังสีไวกา นายสีไวกาก็เลยยอมฮับว่าเป๋นแต๊เนาะ เป๋นแต๊ บ่ได้จุหยังอะ จายคนตี้หั้นน่ะจื้อว่าศรีวิชัยราชกุมาร ปู๊นอยู่ในเมืองมิถิลาปู๊น เป๋นลูกเต้าของพญาอาทิตย์วังสราช พญาได้ลูกเป๋นอันได้มาอยู่นี่นี่ ข้านี่ก็ตอบบ่ได้ว่าขึ้นมาได้จาใดป้อเหย นี่เนาะ ขอพระปิตาต๋นป้อเนี่ย ได้เมตต๋าต่อลูกเน่อ โต้ษอันใดตี้ลูกได้ปิดได้บังได้อำ ก็ขอหื้อป้อเจ้านี่ได้อดโต้ษ จะไปอัน จะไปโขด จะไปจัง เมื่อพญาได้ยินได้ฟังดังอั้นแล้วนี่ ปะโต้ก็โขดอะ ศรัทธาญาติโยมต้านตังหลาย โขดด่าลูกตังหลายต่างๆ นานา ว่ามึงนี่นะ มีตัณหาเข้ามาบังอำ หูต๋าเนี่ยบ่ฮู้จักอันใดนี่เป๋นกำดี ว่าจายต่างแดนนี่ มาอยู่ตี้นี่ ก็บ่ฮู้จักเคารพประเพณี มาอยู่กิ๋นกั๋นอี้มันบ่ถูกต้องเนี่ย ด่าลูกสะปะสะปันน่ะ ศรัทธาญาติโยม แล้วก็ว่าจะหื้อเสนาอามาตย์ตังหลายนี่ ไปยับเอา นี่ลูก ไปยับเอายังศรีวิชัยราชกุมาร พญาศรีวิชัยราชกุมารได้ยินป้อพญาได้อู้ดังอั้น เสนาอามาตย์ตังหลายก็มาแวดยังปราสาทเนาะ ก็เลยอู้กับนางศรีวากาว่า โอ้ น้องเหย บ่าเดี่ยวนี้นี่ อ้ายจะอยู่ตี้นี่นี่ คงจะยากแล้ว เพราะว่าป้อน้องได้ฮู้ความจริง ก็คือเสนาอามาตย์ทหารแขวนใจ๊ตังหลาย มาตี้ มายับเนาะ มายับอ้ายอยู่ตี้นี่ โอ้ น้องก็กึ๊ดดีๆ เน่อ น้องจะอยู่ตี้นี่ต่อไป หรือว่าจะไปกับอ้าย กั๋นว่าน้องจะไปกับอ้ายนี่ น้องก็เก็บครอบเก็บครัวตี้มันจ๋ำเป๋น และอ้ายจะปาน้องหนีไป นี่เนาะ นางสีไวกาก็มากึ๊ด อันนั้นก็ป้อ อันนี้ก็แฟนเนาะ เออ เป๋นแฟนอยู่นะ บ่ได้เป๋นสามีภรรยากั๋นเตื้อนะ เออ ได้กึ๊ดแล้วก็บอกว่า โอ้ ไหว้สาอ้ายเหย น้องกึ๊ดผ่อแล้วนี่ น้องนี่จะไปตวยอ้าย นี่เนาะ น้องนี่จะไปตวยอ้าย เปื้อตี้จะได้ จะมันเต๊อะ ต่อไปตางหน้านี่ จะเป๋นตุ๊กข์ก็ดี จะเป๋นสุขก็ดี จะเป๋นอะหยังก็ดีนี่ น้องก็จะอยู่กับอ้าย ฮ่วมสุขฮ่วมตุ๊กข์กั๋นไป เมื่อเขาสองคนได้ตกลงกั๋นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ก็ปากั๋นขี่ยังยนต์หงส์อะ ยนต์หงส์ก็คือเป๋นนกตั๋วหลวงๆ น่ะเนาะ เขาก็เข้าไปในต๊องแล้วนี่ เข้าไปในต๊องเรียบร้อยแล้วก็จักอะ จักเอายนต์หงส์นั้นน่ะ หื้อบิน ศรัทธาญาติโยม หื้อบินออกจากป่องเบญจร บินจากป่องแล้วก็ไปแวดยังตี้อยู่เนาะ แวดยังตี้อยู่ปราสาทนั้นเนาะ ปราสาทนั้นสามรอบแล้วก็บินไป พญาเมืองมิถิลาก็ดีเนาะ หรือว่าป้อพญาตังหลาย บ่ว่าจะเป๋นเสนาอามาตย์ ข้าทาสบริวารตังหลายก็ปะโต้ ปากั๋นเง้อผ่อเนาะ เออ ปากั๋นเง้อผ่อว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ นกยักษ์ตี้ไหนบินออกจากบ้านจากจอง จากห้องเกหา จากปราสาทนี้มา เออ ก็บินหนีไป ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็อู้ก็จ๋าหื้อกับศรัทธาญาติโยมเนาะ อู้จ๋าว่าธรรมเตสนาศรีวิจราชกุมารผูกถ้วนห้า ก็มีเนื้อหาใจ๋ความเป๋นอย่างอี้นะ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาก็ต๋อนนี้ก็ตี 4 กับ 40 นาที จะเปิดสายเนาะ ศรัทธาญาติโยม เปิดสายหื้อกับศรัทธาต้านตังหลายได้โทรมาอู้โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟังเนาะ ว่าอยู่ตี้ไหนตังใด สัญญาณเป๋นจาใดพ่อง ก๋านเตสน์น้ำเตสน์ธรรมในเมื่อเจ๊าวันนี้เป๋นจาใดก็โทรมาได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร เจ้า ตื่นแต่เจ๊าเหรอ วันนี้หลับละก่อนก่อวันนี้ ฮะ วันนี้หลับละก่อวันนี้ ก็บ่หลับ วันนี้บ่หลับเนาะ เจ้า ฟังแต่ต้นเถิงป๋ายเนาะ เจ้า เขาเปิ้น ถ้าจะนี่ ห้างอันนี้เช้าปูลุก นั่นน่ะกา โธ่ แหมหลายเดือนอยู่นะ เจ้า ฟังกั๋นไปเรื่อยๆ เนาะยายพรเนาะ โอ้ ฟังค่ะ 104 ทุกวันเจ้า อ๋อ ดีแล้ว ดีแล้ว สาธุโมทนา เจ้า นมัสก๋านเจ้า บุญฮักษา เจ้า ฮับสาย เจริญปอน เจริญปอน นมัสก๋านครับ ครับผม เชียงดาวครับ เชียงดาว หลวงพ่อ ชัดเจนนะหลวงพ่อเนาะ ครับ ชัดเจนครับ ได้เวลาบิณฑบาตนะหลวงพ่อเนาะ ได้เวลาแล้วครับ กำลังจะตื่น ครับผม นมัสก๋านครับ ครับ กราบนมัสก๋านครับ อ้าว 0865878177 0865878177 เจริญปอน ธุเจ้า เจ้า ฟังอยู่ชัดเจนดีนะเจ้า โยมแม่แจ้งหัวลินเนาะ เจ้า สาธุเจ้า สาธุโมทนา สาธุ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครู จากตี้ไหน ฟังอยู่เน่อเจ้า อยู่บ้านนันทาราม อำเภอฝางเจ้าค่ะ นันทาราม เจ้า อำเภอฝาง นี่ก็ฟังงานของพระบาทอุดมน่ะเนาะ เจ้า ชัดเจนดีเจ้า สาธุ วันนั้น โมทนา ท่านพระครูมาบ่ โอ้ ไปกะ ฮะ ไปอยู่ ต๋นใดหมู่แต่ เออ ว่าหลายต๋นหลายองค์ ต๋นใดหมู่แต่ โยมเอานั้นไปแจกท่านได้ก่อเจ้าค่ะ อะหยังหา ปรมัตถ์อะ ปรมัตถ์ เออ ปรมัตถ์นี่บ่ได้ เออ จ้ะ เจ้าพระเณรบ่หลายเนาะ เจ้า เออ เจ้าไปแจกก้า กลุ่มคลื่นสีขาวเลย เออ เจ้าค่ะ แล้วเฮาจะลงมาก่อนก็ฮู้นะ มันนั่งหลายตี้หลายตาง เจ้าแป๋งไป 22 ให้ปะ แต่ท่านพระครูเขามากี่ต๋น โอ้โห แต่ เออ โลดหลายต๋นหลายองค์กะคลื่นสีขาวนี่นะ เจ้า เตื้อนะเจ้า สาธุโมทนา สาธุเจ้า ฟังตึงวันเน่อ กู้ต๋นกู้องค์ สาธุ เอา ฮับสายต่อไป เจริญปอน เจริญปอน ติดแล้วนะ เจ้า สาธุเจ้าท่านพระครู จากตี้ไหน จากอันแม่ฟองจันทน์ บ้านนาน้ำมัน ตำบลเมืองยาวพี่เจ้า เมืองยาว อยู่ลำปางก้าแม่ เออ ลำปางเจ้า อยู่ลำปาง บ้านหยังก่อแม่ โอ้ย บ้านนาน้ำมันเจ้า นาน้ำมันนี่เนาะ เจ้า บ้านนาน้ำมัน ตำบลเมืองยาว อำเภอชัด จังหวัดลำปางเจ้า อ๋อ ลำปาง เจ้า ชัดเจนดีเนาะ โอ้ ฟังตลอดละพระครู ท่านพระครู ก่ำลังได้โทรหากั๋นนี่เนาะ น่ะ โทรบ่ติด วันนี้ติดแล้วเนาะ ได้หลายรอบแล้ว แต่ว่า อ้าว วันนี้ติดแล้ว วันนี้ติดแล้ว เจ้า เจ้า ได้ฟังชัดเจนดีเน่อ สาธุโมทนา ได้ไหว้พระตวยตลอดอะ เอา ฟังมาตั้งแต่เริ่มต้นนั่นนี่เนาะ น่ะ เริ่มต้นได้หลายนี่แล้ว มันบ่ติดจักเตื้อเนาะ เออ วันนี้ติดแล้ว วันนี้ติดแล้ว เป๋นบุญแล้ว เจ้า เจ้า สาธุโมทนา เน่อ ฟังเป๋นประจ๋ำเน่อ สาธุ สาธุเน่อ อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังอยู่เจ้า ฟังอยู่ชัดเจนดีเนาะ เจ้า ชัดเจนดี ก่ำลังม่วนเนาะ ธรรมเนาะ ก่ำลังเริ่มม่วน ฟังต่อไปเน่อ เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว 0865878177 0865878177 เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู ตับเต่านะเจ้า ถ้ำตับเต่า วันนั้นก็ก๋ายหั้นแหละเนาะ มาแวะแอ่วแต่ เออ มันไปก๋านไปงานก็เริ่มได้แวะสักกำเนี่ย ปิ๊กค่ำก่อเจ้า เออ ก็ตอนบ่ายแล้วนะ ปอบ่ายอะ ปิ๊กนะ พระครูวรทันมันนานบ่ได้มากับเปิ้นสักกำเนาะ เออ เปิ้นถ้าจะติดศาสนกิจ อ้าว ฮ้อนท่านพระครูหื้อมันดีเนี่ย เออ มันก็ต๋ามบรรยากาศเนี่ยนะ เฮาก็บ่จ้างจะว่า เออ ฮ้อนแต๊ฮ้อนว่า สาธุโมทนา เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยอุตุดี ฟังตันแต่เจ้า เข้าใจ๋ดีธรรมนี่เนาะเจ้าเนาะ ฟังแต่เจ๊าต๋อนไหว้พระกั๋นละเนาะ เจ้า ชัดเจนดีท่านพระครู สาธุโมทนา แม่ฟังจ๋นจบเน่อ ตลอดเลยเน่อ เอา ฟังจ๋นจบเนาะ ตั้งแต่ต้นเถิงป๋ายนี่เนาะ เจ้า สาธุ บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า สาธุ ศรัทธาตังลำปาง ตังลำปางก็ฟังกั๋นหลาย เจริญปอน ไหว้สาครับ ท่านพระครู ติดต๋ามรับฟังอยู่เด้อครับ ป้อหนานประเสริฐ ฟังแล้วม่วนดีเนาะ ชัดเจนดีเน่อ อันพระครู ชัดเจนดี ฟังตั้งแต่ต้นแต่แหกแล้วครับ สาธุโมทนา เอาก๋ำลังใจ๋หื้อพระครูนะครับ ขอพระครูได้อยู่เย็นเป๋นสุข เป๋นเพื่อนผู้ร่วมใจ๊แก่ เอาลูกหลานต่อไปครับ สาธุ บุญฮักษาเน่อป้อหนานเน่อ ครับ ไหว้สาครับ อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน โอ้ วันนั้นบ่ได้ส่งท่านพระครูขึ้นรถสักกำ โอ้ เป๋นหยังอะ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ ปะโต้ เป๋นร้อยอะ โอ้ มานั่นน่ะเนาะ สาธุเจ้าหลายแต๊อะ นั่นน่ะกะ ครับผม เต็มอกเต็มใจ๋ได้กราบไหว้สาท่านพระครู โอ้ หลายแต๊หลายว่า ดีโล ได้ปะกั๋นหลายต๋นหลายองค์ เกือบจะพร้อมหน้ากั๋นน่ะเนาะ บุญวาสนาแต๊ๆ ตี้ได้ปะท่านพระครูทุกครั้ง วันหน้าวันต๋า แค่ผมซาวพูกบ่ได้ น้อยเดียว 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 เข้าพรรษามันก็บ่จบสักกะ โอ้ ปะโต้ แหม 5 เดือนหมดนี่เนาะ นี่เขาถึงว่าแล้วจ้ะ โอ้ ถ้าว่าครู ถ้าว่าติดธุระอะไรก็จะเวยหน่อย ถ้าติดธุระอะไรก็ นั่นน่ะกะ พูดแล้วก็ โอ้ บ่ได้เข้ารายก๋านสักกำ ครับผม กราบไหว้สาท่านพระครู สาธุโมทนา ติดตามตลอดเด้อ บุญฮักษา ครับผม อ้าว ฮับสาย เจริญปอน เจริญปอน ไหว้สาพระอาจ๋ารย์ อยู่ตี้ไหน ป้อหนานหลง บ้านกิ่วกอก แม่จริม จังหวัดน่าน โอ้ อยู่แม่จริมปู้นก่อน ครับ ชัดเจนดีเนาะป้อหนานเนาะ ครับ ชัดเจนดี ฟังแต่เจ๊าแล้วก้าป้อหนาน ครับ ฟังแต่เจ๊าแล้ว ติดต๋ามฮับฟังกั๋นไปเน่อป้อหนานเน่อ ไหว้สาพระอาจ๋ารย์ สาธุโมทนา ครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ จากตี้ไหน แม่คือดอยสะเก็ดเจ้า แม่อำไพ กองราชเจ้า ดอยสะเก็ด ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังกั๋น 104 เจ้า เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า ฟังอยู่ สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ อ้าว ฮับสาย เจริญปอน รีบกอบรีบโกย รีบถ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้าท่านพระครูเจ้า สาธุ อยู่ตี้ไหนตังใด แม่จันสม มณีจักร จากหลังการแม่สาว อำเภอแม่อายเจ้า โอ้ วันนั้นเซาะหาท่านก็บ่ปะแต๊ โอ้ โอ้ ตุ๊เจ้าหลาย เฮ้อ เจ้า ได้ยินก็เสียง เซาะ หันหน้าสักกำ เออ ต๋อนบนก็โต้ มีก้าตุ๊เจ้า ศรัทธาก็อยู่ตะลุ่มตังล่างกั๋นนักหนาปาปั้น ตุ๊เจ้าเป๋นร้อย โอ้ สาย แต่ว่าเนาะ บารมีหลวงป้อ 3 วัน 3 วันนี่มี 100 ป๋าย 100 ป๋าย ร้อนๆ นะเจ้า ไปเถิงวัดน่ะ โอ้ 3 วัน 22 นี่ก็ซ้ำจะนักเนาะ เจ้า ตี้ 22 ซ้ำนัก หื้อก๋ำลังใจ๋นะเจ้า สาธุโมทนา เจ้า ฟังบารมีเก้าจั๊นตวย สวดตวยเจ้า โอ้ ดีแล้ว ดีแล้ว บุญฮักษาเน่อ เจ้า นมัสการเจ้า อ้าว ฮับสาย เจริญปอน เออ หลุดไปเหียแล้ว เอา ฮับสายทำไม เจริญปอน โอ้ ไหว้สาท่านพระครูเน่อ จากตี้ไหน อันนี้อันอยู่บ้านตุ่งน้อยนะ อันป้อแก้วเน่อ ป้อแก้วอยู่บ้านตุ่งน้อย ตำบลไผ่แก้ว อำเภอภูเพียง จังหวัดน่านเน่อ ท่านพระครูเน่อ โอ้ วันนี้เมืองน่านนักในวันนี้นา ฟังตั้งแต่เริ่มต้นมาเถิงจุดเนี่ย โอ้ กว่าจะจบเนาะ อ้าว โต้ แหมซาวผูกอ่ะ เออ โอ้ ขอนั่นแหละ ได้ฟังตลอดทุกต๋นทุกองค์อะ โอ้ ดีแล้ว ดีแล้ว กู้คืนฟังมันนั่นก็พอถ่ายทอดตี้อันยูทูบตี้วัดมัน แม่ผางปู้นละ อ๋อ โต้ อันนี้ติดต๋ามเนาะ เออ ติดต๋ามหันหมด เป๋นจะได้นะ หัน โอ้ ดีแล้ว ดีแล้ว บุญฮักษา โอ้ ครับ ก็จะได้ของพระคุณน่ะ เออ บุญฮักสมฮักษาเน่อ สาธุ ไปตางใดเดี๋ยวให้อยู่กับบ้าน ญาติโยมหลายๆ กั๋นเน่อ สาธุ บุญฮักษาเน่อ เอาไหว้สาครับ อ๋อ ครับ สายเจริญปอน นมัสก๋านเจ้าว่าค่ะ จากตี้ไหน จากลำปางเจ้า ลำปางบ้านหยัง บ้านดงเจ้า บ้านดง ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนาบุญฮักษา เจ้า ฟังเรื่องผีกรรม โอ้ ดีแล้ว ดีแล้ว เป๋นบุญ เป๋นบุญ บุญฮักษาเหมือนกั๋นเน่อ สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมานี่แล้ว ก็จะสรุปสายก่อนเนาะ วันนี้ก็ตันฮับสายอยู่ทั้งหมด 15 สายเนาะ ศรัทธาญาติโยม สายแรกจากยายพรร้องงวนแดงสันก๋ำแปง สายตี้สองจากหลวงพ่อปางโม่เจียงดาว สายตี้สามจากแจ่งหัวรินเวียงฝาง สายตี้สี่จากบ้านนันตารามเมืองฝาง สายตี้ห้าจากบ้านนาน้ำมัน จังหวัดลำปาง สายตี้หกจากแม่ศรีธรชัยปราการ สายตี้เจ็ดจากโยมแม่ถ้ำตับเต่า สายตี้แปดจากแม่น้อยอุตุดี บ้านไร่นาน้อย จังหวัดลำปาง สายตี้เก้าจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้ 10 จากป้อน้อยบุญปันเมืองฝาง สายตี้ 11 จากป้อหนานหลง แม่จริมเมืองน่าน สายตี้ 12 จากแม่คือดอยสะเก็ด สายตี้ 13 จากหลังกาดแม่สาว อำเภอแม่อาย สายตี้ 14 จากป้อแก้ว บ้านตุ้งน้อย อำเภอเมือง อำเภอน่าน จังหวัดน่าน สายตี้ 15 จากบ้านดง จังหวัดลำปาง ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ตังเมืองน่านก็ดี ตังลำปางก็ดี ตังเมืองฝางก็ดี ป้อน้อยบุญปัน ตลอดเถิงศรัทธาญาติโยมต้านตังหลายก็คงจะได้ปะกั๋นเนาะ วันตี้ 5 กรกฎาคมปู้นเนาะ วันตี้ 5 กรกฎาคม เดือน 9 ดับก็เจิญจวน ได้มาปะกั๋นเนาะ งานสรงน้ำพระธาตุวัดหริการาม ก็ศรัทธาญาติโยมก็เจิญจวนกั๋นเนาะ สาธุอนุโมทนา เอา ก่อนตี้จะจากลากั๋นไป ศรัทธาญาติโยมขอฝากข่าวสารงานบุญของต้านอาจ๋ารย์พระครูธำรงวีระพิทักษ์เนาะ ทำบุญอายุครบ 40 ปี๋ ต้านพระครูธำรงวีระพิทักษ์ เจ้าอาวาสวัดศรีมงคล เหมืองลึก เลขานุการเจ้าคณะอำเภอแม่ทา ก็ในวันตี้ 29 30 เดือนมีนาคม วันตี้ 29 ก็ได้ร่วมกั๋นสืบโหราจาต๋า ทำบุญเสริมดวงมงคลชีวิต ถวายตุงเงินตุงทอง บริจาคโลงศพแก่ผู้ยากไร้ ตลอดเถิงทำบุญกองทุนโรงทานวัดศรีมงคล แล้วก็ร่วมสร้างพระพุทธรูปประจ๋ำวันตันใจ๋ ขนาดหน้าตัก 29 นิ้ว ประจ๋ำวันพฤหัส ก็สามารถร่วมบุญกั๋นได้ แล้ววันตี้ 30 เปิ้นก็จะมีก๋านบรรพชาอุปสมบทภาคฤดูร้อน เพราะฉะนั้นศรัทธาญาติโยมตี้มีอยู่ตังใก้ตังไก๋ก็ดี อยากจะมีจิตเจตนา อยากจะร่วมรับเป๋นเจ้าภาพสังฆทานก็ดี ร่วมทำบุญในพิธีทำบุญก๋านปั้นพระเจ้าตันใจ๋ ก็นิ้วละ 1,999 บาท ใผอยู่ตี้ใก้ตี้อำเภอแม่ทาก็สามารถไปร่วมได้เนาะ ตี้วัดศรีมงคลเหมืองลึกของต้านพระครูธำรงวีระพิทักษ์ ก็จะมีงานก็จะเริ่มวันพูก วันตี้ 28 29 30 ก็ศรัทธาญาติโยมอยู่ตี้ใก้ก็ไปสามารถร่วมทำบุญกับต้านพระครูได้ ก็อนุโมทนากับศรัทธาญาติโยมต้านตังหลาย วันนี้อาตมาภาพขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุธหน้าโอกาสหน้าก้อยมาปะมาปบกั๋นแถม ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านตังหลาย ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง